గుడ్ మార్నింగ్ ఎవ్రీవన్. వెల్కమ్ టు మామీస్ టేల్స్. పున్న దంపతులైన సీతారాములు శుభాశీస్సులతో మనందరూ మనసులు ఎప్పుడూ మంచి ఆలోచనలతో నిండాలని ఆశిస్తూ అందరికీ శ్రీరామనవమి శుభాకాంక్షలు. ఈరోజు శ్రీరామనవమి ప్రసాదాలు వడపప్పు, చలిమిడి, పానకం సింపుల్గా ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా వడపప్పుని తయారు చేసుకుందాం. ఒక ఎంటీ బౌల్ తీసుకుని దాంట్లో పావు కప్పు పెసరపప్పుని వేసుకోవాలి. దాంట్లో తగినన్ని నీళ్లు పోసుకుని శుభ్రంగా కడుక్కోవాలి. నీళ్ళన్నీ వంచేసిన తర్వాత దాంట్లో ఒక కప్పు నీళ్లు పోసుకుని నాననివ్వాలి. పెసరపప్పు ఎక్కువసేపు నానాల్సిన అవసరం లేదు, తొందరగానే నానిపోతుంది. 10 నిమిషాల తర్వాత దాంట్లో బెల్లం ముక్క వేసుకుంటే ప్రసాదం రెడీ. రెండో ప్రసాదం చలిమిడి. ఒక ఎంటీ బౌల్ తీసుకుని దాంట్లో పావు కప్పు బెల్లాన్ని వేసుకోవాలి. దీంట్లో 1 టేబుల్ స్పూన్ వరకు నీళ్లు పోసి బెల్లాన్ని నాననివ్వాలి. ఒక 5 నిమిషాల తర్వాత బెల్లం అంతా కరిగిపోతుంది. ఇప్పుడు దీంట్లో 1/2 కప్ బియ్యపిండిని వేసుకోవాలి. తడిపిండి కానీ పొడిపిండి కానీ ఏదైనా వేసుకోవచ్చు. నేను ఇక్కడ తడిపిండిని వాడాను. దీంట్లో పావు టేబుల్ స్పూన్ యాలుక్కాయ పొడి కూడా వేసుకుని మొత్తం అంతా కలిసేలాగా కలుపుకోవాలి. కావాలంటే కొంచెం నీళ్లు వేసుకుని కలుపుకోవాలి. ఒకేసారి గనక నీళ్లు గనక పోస్తే పలచనైపోతుంది, గమనించాలి. ఇప్పుడు దీంట్లో 1 టేబుల్ స్పూన్ వరకు నెయ్యి వేసుకోవాలి. నెయ్యి వేసుకుంటే కమ్మగా రుచిగా ఉంటుంది. ఒకసారి మిక్స్ అంతా చేసుకున్నాక ఉండలాగా చేసుకుని పక్కన పెట్టుకోండి. చలిమిడి ప్రసాదం రెడీ అయిపోయింది. మూడో ప్రసాదం టెంపుల్ స్టైల్ పానకం. ఒక ఎంటీ బౌల్ తీసుకుని దాంట్లో 1 కప్పు తురిమిన బెల్లాన్ని వేసుకోవాలి. 2 కప్పులు నీళ్ళని పోసుకోవాలి. దీన్ని ఒక 5 నిమిషాల పాటు అలాగే ఉంచాలి. బెల్లం మెల్లిగా కరుగుతుంది. కరిగిన తర్వాత పావు టీ స్పూన్ శొంఠి, 1/2 టీ స్పూన్ ఇలాచీ పౌడర్, 1 టేబుల్ స్పూన్ మిరియాల పొడి, చిటికెడు పచ్చకర్పూరం ఎక్కువ వేస్తే మొత్తం పానకం అంతా పాడైపోతుంది. పావు టీ స్పూన్ మెత్తటి ఉప్పు, అరచెక్క నిమ్మకాయ రసాన్ని పిండుకుని మొత్తం అంతా ఒకసారి కలుపుకోవాలి. లాస్ట్గా తులసి దళం వేసుకుని పానకం రెడీ అయిపోయింది. శ్రీరామనవమికి రాములు వారికి ఇష్టమైన పానకం, చలిమిడి, వడపప్పు, బెల్లం రెడీ అయిపోయింది. I hope you like this video. Please like, share, subscribe the video. See you in the next video. Until then, bye bye. Jai Shri Ram.